สองสี พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี โดยก๋านนำของนายกเทศมนตรี คุณฐานิช กมลรัตนา พร้อมด้วยสมาชิกเทศบาล ปี้น้องศรัทธา วัดพระบาทอุดมน้ำบ่อซาวา ปี้น้องศรัทธาประชาชนทั่วไปนะ ได้เจิญต้านนายอำเภอฝาง ได้มาเป๋นประธานร่วมในก๋านตี้จะได้ถวายสักการะบูชา เครื่องเซ่นเครื่องไหว้ ดอกไม้ธูปเตียนนะ ดอกไม้ธูปเตียน แด่ดวงวิญญาณพระเจ้าฝางพระนางสามถิว ณ ตี้บริเวณน้ำบ่อซาวา อนุสาวรีย์พระเจ้าฝางพระนางสามถิว ก็จะเริ่มกั๋นตั้งแต่ 7 โมงเกิ่ง 8 โมงเป๋นต้นไปนะ เถิงบ่าย เถิงเตี้ยงนะ เถิงเตี้ยงวัน ปี้น้องศรัทธาญาติโยมอยากจะได้มาร่วมในกิจกรรมอันนี้ ก็มีดอกไม้ธูปเตียนเสี้ยงสักการะบูชา หมากสุมหมากเบ็ง ตลอดเถิงลูกส้มของหวานนะ ญาติโยมนะ เอาใส่ถาดใส่พานมาไหว้สาบารมี พระเจ้าฝางพระนางสามถิวตี้อนุสาวรีย์ของต้าน ตี้บริเวณน้ำบ่อซาวา และคณะจ้างฟ้อนแม่บ้านก็จะได้แต่งเนื้อแต่งตั๋ว มาทำกิจกรรมเป๋นประจ๋ำ คือหลังจากถวายเครื่องเซ่นเครื่องไหว้ก็ฟ้อนถวายพระองค์ต้าน หรือมีหน่วยงานใดก็มาร่วมกั๋น ก็ใจ๊เวลาบ่เมินนานนะ แต่วิธีตี้ว่าจะมาแห่กั๋นตึ้งตึ้งตึ้งนั้นบ่มีเตื้อ แต่ก๋านฟ้อนก๋านรำ ก๋านอวยพร นี่ก็เป๋นจารีตประเพณีตี้ลูกเลี้ยงเอี้ยงคำพึงกระทำ นี่เจิญจวนญาติโยมต้านสาธุชนร่วมด้วยช่วยกั๋น ระลึกเถิงบุญบารมีของพระเจ้าฝางพระนางสามถิว ตี้อนุสาวรีย์ของต้าน ตี้บริเวณน้ำบ่อซาวากั๋นทุกผู้ทุกคน ปี้น้องศรัทธาอำเภอฝาง แม่อาย ไชยปราการ ทุกวันนี้ก็มีญาติโยมเดินทางมาจากหลายๆ ตี้หลายๆ ตาง มาเยี่ยมมาชม มาไหว้มาสา มาตานเตียน ตะวานี้ก็มีคณะปี้น้องอำเภอเมืองเจียงใหม่ วัดต้าสะต๋อย วัดต้าสะต๋อยมานึ่งลำรถ ก็มาตานเตียนไหว้สาสักการะบูชา เยี่ยมเยียน ตานเตียนเก้าวัด เปิ้นตานเตียนเก้าวัด นี่เป๋นสิ่งตี้น่าอนุโมทนา ตี้โควิดมันเริ่มจะจาง เริ่มจะหาย ปี้น้องก็ออกจากบ้านจากจอง หลังจากตี้เฮาได้กักต๋นกักตั๋วอยู่บ้านอยู่จอง ซบเซาเหงาอยู่ นี่ก็เริ่มออกจากบ้านนะ ไปทัศนศึกษา ไปผ่อนคลาย ไปรีแลกซ์ ภาษาฝรั่งเปิ้นว่ารีแลกซ์ คือก๋านผ่อนคลาย ญาติโยมนะ ผ่อนคลายความเครียด ความอะหยังตี้สะสมหมักหมมอยู่ในจิตในใจ๋เฮา อันนี้ก็ต้องขอโมทนากับญาติโยมตี้เดินทางมาเยี่ยมมาเยียน มาไหว้มาสา อนุสาวรีย์พระเจ้าฝางพระนางสามถิว แล้วก็มาชะโงกส่องผ่อน้ำบ่อสาวา ขอได้ทุกท่านทุกคนจงมีชีวิตชีวาอันดีขึ้นนะ ดีขึ้นสำหรับผู้ตี้ได้มาร่วมกั๋น ทัศนศึกษาก็ดี มาไหว้มาสา อนุสาวรีย์ครูบาเจ้าศรีวิชัยก็ดี มาไหว้มาสาสิ่งศักดิ์สิทธิ์ของวัด เช่นพระเจ้าระแข่ง พระธาตุเนี่ย แล้วก็วันฮือนี่เน่อ ญาติโยม วันฮือนี่เฮาก็จะมีก๋านสรงน้ำพระธาตุ สรงน้ำพระธาตุนี่ก็ และสรงน้ำพระพุทธบาทจำลอง สรงน้ำพระเจ้าระแข่ง และสรงน้ำอนุสาวรีย์ครูบาเจ้าศรีวิชัย ตี้อยู่ในพื้นที่ของวัดพระบาทอุดมน้ำบ่อสาวา เดือน 9 เหนือแรม 8 ค่ำ ได้นิมนต์หัววัดประมาณ 35 หัววัด ตึงวัดเปิ้นวัดเฮาก็ปาเข้าไปสัก 50 ก็มาเจริญพระพุทธมนต์ถวายภัตตาหารเพล ภัตตาหารเพลแด่พระภิกษุสงฆ์สามเณร ในช่วงท้ายรายการก็จะได้อนุโมทนากับเจ้าภาพตี้รับเป๋นเจ้าภาพไทยทาน เจ้าภาพโต๊ะจีนถวายแด่พระภิกษุสงฆ์สามเณรได้ฉันภัตตาหารกั๋น วันนี้จะเอาเรื่องของก๋านสุบินนิมิต ก๋านฝันของพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลนี่อยู่ตี้กรุงสาวัตถี กรุงสาวัตถีนี่อยู่ตี้ประเทศอินเดียในสมัยครั้งพุทธกาล เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า ประจ๋ำอยู่ตี้วัดเชตวันมหาวิหารนะ พระเจ้าปเสนทิโกศลนี่ก็ได้ฝันเถิง 16 เรื่อง ก็ฝันใก้แจ้งนะ ฝันใก้แจ้ง แล้วก็มาปรึกษาเสนามาตย์ว่าฝันอย่างอี้เป๋นจาใด เสนามาตย์ซึ่งเป๋นพราหมณ์อยู่แล้วก็แนะนำว่า โอ้ บ่ดีเน่อ ฝันอี้บ่ดี ก็แนะนำหื้อพระเจ้าปเสนทิโกศลเนี่ยจัดพิธีกรรม จัดพิธีกรรมก็คือก๋านบวงสรวง ก๋านถวายสัตว์สองตี๋นสี่ตี๋น ญาติโยม สัตว์สองตี๋นสี่ตี๋นก็ไปเอาคนพ่อง เอาหญิงจะ พรหมจารีพ่อง เอาโค เอาวัวควาย อย่างละบ่ใจ้น้อยนะ อย่างละบ่ใจ้น้อย อย่างละ 500 ชนิด 500 ตั๋วเนี่ย เอามามัด เปื้อจะทำพิธีกรรม คนก็อื้ออึง อื้ออึงอู้กั๋นป่วนไปหมด ได้ยินพระนางมัลลิกาเนี่ย ซึ่งเป๋นมเหสี ได้ยินของพระเจ้าปเสนทิโกศลว่า พระองค์จะทรงทำหยัง พระนางมัลลิกาถามพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลก็บอกว่า จะทำพิธีกรรมบวงสรวง บวงสรวงต่อสิ่งศักดิ์สิทธิ์ตังหลายตี้ได้ฝันบ่ดีบ่งาม พระนางมัลลิกาก็บอกว่า โอ้ ไปทำลายชีวิตสรรพสัตว์ตังหลายเนี่ยนะ อย่างละ 500 500 เนี่ย บ่พึงบังควร ยังบ่ไปถาม ไปทูลถามพระพุทธเจ้าดู พระพุทธเจ้าว่าเป๋นศาสดาเอกของโลกในยุคในสมัยนั้น พระองค์จะฮู้เรื่องทุกเรื่อง ว่าจะทำหาทางออกได้จาใด เมื่อเข้าไปสู่วัดพระเชตวัน ไปกราบแทบพระยุคลบาท แทบเท้าของพระพุทธเจ้า พระพุทธเจ้าก็ตรัสว่า โอ้ มหาบพิตร อันก๋านตี้สุบินนิมิตเนี่ย บ่ใจ้เกิดกับโตกับโตกับตั๋วต้าน บ่ใจ้เกิดกับบัลลังก์ของต้าน มันจะเป๋นเกิดขึ้นในอนาคตปายหน้าจะแล คำว่าจะแลนี่ บ่โต้ มันย้ายยุคย้ายสมัยมาเถิงยุคเฮาเนี่ย ญาติโยมนะ กำฝันนั้นมี 16 ข้อ แต่ว่าก็อู้ไปสองข้อละ สองข้อ ข้อตี้นึ่ง โคทึก โคทึก โคตังสี่จรลีเข้ามาจนกั๋น พอจะจนกั๋นก็พะกั๋นหนีกั๋นไปอ่ะ อันนี้ก็แก้ละ แต่ว่า แล้วก็กำฝันตี้สอง ต้นไม้ออกผลตั้งแต่ต้นยังเยาว์วัย ต้นไม้แคะเนี่ย ออกดอกออกผล อันนี้ก็แก้ไป แต่ว่า วันนี้จะเป๋นกำฝันตี้สามเนี่ย กำฝันตี้สามของพระเจ้าปเสนทิโกศล ตี้ทรงนิมิตฝัน ฝันว่าแม่โคเฒ่าขอนมลูกกิ๋น แม่โคเฒ่าขอนมลูกกิ๋น เปิ้นก็มี พระพุทธเจ้าก็ได้ทรงทำนายไว้ว่า ในก๋านต่อไปภายหน้าเนี่ย บิดามารดา เมื่อเข้าสู่วัยชราภาพ บ่มีเรี่ยวแรงตี้จะทำก๋านทำงานเลี้ยงชีพแล้ว ทั้งทรัพย์สินเงินทองตี้เก็บสะสมไว้ก็หมดสิ้นไป จึงต้องยอมกล่าวอ้อนวอนขออาหาร และของใจ๊ไม้สอยจากบุตรธิดา เปื้อประทังชีวิตหื้ออยู่ตลอดไปต่อไป แต่บุตรธิดาบ่ฮู้เถิงอุปการะคุณของป้อแม่บิดามารดา บ่ได้กระทำหื้อได้มากมาย ยากตี้จะกล่าวพรรณนาคุณของต้านหื้อหมดได้ ทั้งบ่ได้ตอบแตนพระคุณของป้อแม่ต้านเลย ปล่อยปละละเลยหื้อบิดามารดาได้รับความตุ๊กข์ความเดือดร้อน ต้องอ้อนวอนขออาหาร เปื้อจะหล่อเลี้ยงชีวิตอยู่ได้ จึงเป๋นยุคตี้บุคคลขาดความกตัญญูกตเวทิตา ต่อผู้มีอุปการะคุณ เออ นี่ญาติโยมนะ กำฝันนี่เปิ้นว่าแม่โคเฒ่าขอนมลูกกิ๋น คือปายหน้าจะแลละ มาเถิงยุคเฮาเนี่ย ทิ้งป้อทิ้งแม่ ป้อแม่เลี้ยงมา ชุบเลี้ยงมา เลี้ยงมาตั้งแต่นอนแบเบาะ ฮอยตี๋นเต้าจ๊อน ออมเปาะออมป๋อย เออ ได้อยู่ได้กิ๋นดีแล้วมา บ่นำพาเหลียวมาหาป้อหาแม่ ป้อแม่ก็ต้องขอวอน อี่ป้อขอกิ๋นข้าวพ่องเต๊อะ อี่แม่ขอกิ๋นข้าวพ่องเต๊อะ ขอซื้อยุกซื้อยาหื้ออี่ป้ออี่แม่ ผ้าผ่อนต้อนสบายอันใดก็ปุดก็ขาด ตี้อยู่ตี้อาศัย ฝนก็ฮั่ว ตัดนั้นตัดนี้ ขอลูกเต้าจ้วยป้อจ้วยแม่ นี่จะต้องมาอ้อนวอนกับลูกกับเต้าตี้บ่มีความกตัญญูต่อป้อต่อแม่นะ แป๋งหน้าเชิด แป๋งหน้าเชิดไปเชิดมา ป้อแม่ต๋ายละไว้ ต๋ายละเข้าละของก็บ่นำพาทำบุญสุนตาน อันนี้เป๋นกำฝันตี้พระเจ้าปเสนทิโกศล พระพุทธเจ้าแก้กำฝัน แม่โคขอนมลูกกิ๋น นี่เป๋นกำฝันข้อตี้สาม กำฝันตี้สี่ ข้อสี่เนี่ย ใจ๊ลูกโคไถนาแทนโคงาน คือมันมีโค มีงัว โคนี่ก็คือวัว ญาติโยมนะ ใจ๊ลูกโคไถนาแทนโคงาน ลูกของงัวนี่นะ มันยังบ่ฮู้ประสีประสาหยังเตื้อ นะ ใจ๊มันเยียะก๋านเยียะงาน เฮ็ดก๋านเฮ็ดงาน แล้วก็โคทำงานนั้นก็มีอยู่ แต่บ่ได้ใจ๊ ข้อสี่เนี่ย พระสุบินนิมิตเห็นว่า โคหนุ่มมีความชำนาญในก๋านจักลากเกวียนและไถนาไร่ได้ ปล่อยปละละทิ้งหน้าตี้ก๋านงานหนีไปอยู่ในตี้อื่น เจ้าของโคจึงต้องนำลูกโคตั๋วน้อยๆ เล็กๆ มาใจ๊ทำงานลากเกวียนไถนาแตน โดยตี้ลูกโคเหล่านั้นยังบ่เกยฝึกหัด บ่ได้ทำก๋านทำงานแต่ก่อนก๋านมาเลย จึงตึงหื้อไร่นาเสียหาย บ่ได้ผลผลิตตี้ดี พร้อมทั้งเสียเวลาไปโดยบ่มีประโยชน์อะหยังเลย พระพุทธเจ้าก็ทรงทำนายว่า ในอนาคตก๋าลข้างหน้าเนี่ย ข้าราชก๋านก๋านเมือง ข้าราชก๋านประจ๋ำ ผู้มีความชำนาญ มีประสบก๋ารณ์มาก ได้พากั๋นละทิ้งหน้าตี้บริสุทธิ์ยุติธรรม ประพฤติทุจริตต่อหน้าตี้ก๋านงาน มีก๋านคอร์รัปชัน ฉ้อราษฎร์บังหลวง เพื่อประโยชน์แก่ตนเองโดยบ่คำนึงถึงความเสียหายตี้จะเกิดขึ้นแก่สังคมและประเทศชาติเลย จึงทำหื้อประชาชนพลเมืองได้รับความทุกขเวทนาทั่วทุกหนทุกระแหงไป อันนี้ก็ใจ๊ลูกโคไปไถนาแทนโคงาน หมายความว่าคนตี้มีความชำนาญในก๋านปกครอง ในก๋านดูแล ปล่อยปละละเลย เอาคนตี้บ่ใจ้มาเป๋นงาน มาทำงาน เจ้นว่าจะเลือกตั้งก็ใจ๊เงินใจ๊ทองมาซุก มาบอกเป๋นหัวคะแนนหื้อแก่คนอื่น เมื่อได้เป๋นนั่นเป๋นผู้นำอย่างนั้นอย่างนี้ แล้วก็มาถอนทุนคืนน่ะ ญาติโยม ถอนทุนคืนจาใดก็คือ มาฉ้อมาโกง มาเบียดมาบัง งบประมาณต่างๆ ซึ่งเป๋นภาษีอากรของประชาชน เนี่ย รับเกิดความเสียหายเนี่ย พระพุทธเจ้าทำนายไว้ 2,000 ปี๋แล้วนะ ญาติโยมนะ 2,000 ปี๋ละ อันนี้ก็พิจิตรณา เอาแหมข้อนึ่ง ข้อตี้ห้านะ ข้อตี้ห้านี้เปิ้นก็บอกว่าเป๋นจาใดญาติโยม เปิ้นว่าม้าตั๋วเดียวสองปาก เนี่ย พระสุบินนิมิตของพระเจ้าปเสนทิโกศล ข้อห้านี่ ทรงฝันนิมิตเห็นว่า ม้าตั๋วเดียวมีสองปาก ก่ำลังเคี้ยวกิ๋นหญ้าอ่อนๆ ตี้คนเลี้ยงม้ายื่นป้อนอยู่ หญ้าในหญ้าให้พร้อมกั๋น โดยแทบจะป้อนหญ้าบ่ตัน ตี้ม้านั้นเคี้ยวกั๋นอยู่เช่นนั้น บ่ฮู้จักอิ่มหนำสำราญ ม้าตั๋วเดียวสองปาก มันเป๋นจาใดญาติโยมนะ พระพุทธเจ้าทรงทำนายว่า ในกาละภายหน้าเนี่ย ชนชั้นระดับผู้บริหารในบ้านในเมือง บ่ยึดมั่นดำรงอยู่บนฐานของความยุติธรรม ตัดสินคดีความของโจทก์และจำเลยไปต๋ามอำนาจทรัพย์สินตี้ติดเป๋นค่าจ้างสินบนไว้ แล้วคดีความตัดสินฝ่ายตี้ผิดเป๋นฝ่ายตี้ถูก และฝ่ายตี้ถูกกลับเป๋นฝ่ายผิดไป โดยบ่ได้คิดคำนึงเถิงคุณธรรม ความถูกต้อง คอยจ้องระงับเอาแต่ทรัพย์สินเป๋นค่าจ้าง เมื่อประโยชน์ตี้ตนจะได้รับเต้าอั้นเต้าอี้ จึงทำให้คนผู้บริสุทธิ์ต้องเดือดร้อนเพราะความบ่เป๋นธรรม ตี้ผู้อื่นหยิบยื่นหื้อนั่นเอง ทั้งปล่อยหื้อคนชั่วมีความผิดกระทำความชั่วร้าย ก่อคดีความอยู่เรื่อยไป โดยบ่มีความผิดเลย ซึ่งเป๋นผลมาจากข้าราชการ หรือผู้บริหารในก๋านปกครองเห็นแก่ผลประโยชน์ของตนเอง และญาติปี้น้องพวกพ้องของตนเองเต้าอั้น เปรียบกั๋นเหมือนกับม้ามีสองปาก ปวดโธ่ ปวดโธ่ เปิ้นเกี่ยวหญ้าเอาหยังป้อนมันกิ๋น ก๊อบก๊อบ บ ครบตึงสองภาค ญาติโยม อันนี้มาปกครอง มาบริหาร มาได้ก็มือยาวสาวได้สาวเอา ความเดือดร้อนต่อผู้คน ประชาชนบ่สนใจ๋ ขอหื้อตนเองได้อิ่ม ได้สำราญ ได้เชิดหน้าชูต๋าในส่วนนั้น ในตระกูลของตนเองก็เป๋นตี้พอแล้ว จะเดือดร้อนกับผู้อื่นนี่บ่สนใจ๋ อันนี้เหมือนกับม้ามีสองปาก เอาเต้าอี้ก่อนเน่อญาติโยม มีอยู่ห้าข้อ แหม ครั้งแหม 11 ข้อ วันพูกนี้จะเอาข้อตี้หก ก๋านฝันของพระเจ้าปเสนทิโกศล ว่าสุนัขนั่งเยี่ยวบนถาดทองคำ มันจะเป๋นจาใด ติดต๋ามเน่อ วันพูกนี้นะ ติดต๋ามรายก๋านธรรมะ ประทีปส่องตาง จะเอาก๋านแก้กำฝันของพระเจ้าปเสนทิโกศล ตี้พระพุทธเจ้าได้แก้กำฝันไว้มี 16 ข้อ เฮาฟังแล้วก็กึ๊ดนะ มันเป๋นไปได้ก่อญาติโยม มันจ๋น มันมาเถิงปัจจุบันนี่นะ มันมาเถิงปัจจุบันนี้ เอาละ วันฮือนี่เฮาก็ วันพูกนี้เปิ้นบวงสรวง วันฮือเฮาก็จะได้ทำบุญ ประเพณีสรงน้ำพระธาตุพระบาท หลวงพ่อก็ได้ประกาศเชิญชวน หื้อญาติโยมท่านสาธุชน ได้ร่วมกั๋นเป๋นเจ้าภาพเจ้าศรัทธา สังฆทานและโต๊ะจีนอาหารนะ ก็ได้เริ่มเพิ่มมาเรื่อยๆ นะญาติโยมนะ ยังบ่ครบเตื้อนะ ยังบ่ครบเตื้อ สังฆทานก็มีป้อหลวงสีมา แม่จันโสม ยอดแก้วเหลือง บ้านสันต้นมื้อ สองสัง 2,000 บาท ป้อคำมูล แม่วันเพ็ญ มณีรัตน์ สวนดอก หนึ่งสัง 1,000 บาท แม่จันตา ชัยวงศ์ สวนดอก หนึ่งสัง 1,000 บาท คุณกนกพิชชัยนา ร้านนานาพันธ์ ร้านสองปี้น้อง สันทราย หนึ่งสัง 1,000 บาท ป้ออ้ายคนโต บ้านสวนดอก หนึ่งสัง 1,000 บาท ป้อหวน สุทธเสนา บ้านเตาดิน หนึ่งสัง 1,000 บาท แม่สมควร ดงดัง บ้านสวนดอก หนึ่งสัง 1,000 บาท แม่หลวงสีดา จันทวี บ้านหนองอึงเหนือ หนึ่งสัง 1,000 บาท แม่เกวียน สุทธเสนา บ้านเตาดิน หนึ่งสัง 1,000 บาท แม่ลำดวน เพ็งแก้ว เตาดิน หนึ่งสัง 1,000 บาท ป้อใจ๋ แม่คำ เกื้อการุณวงศ์ หัวฝาย หนึ่งสัง 1,000 บาท แม่ศรีนวล คนโด บ้านเทิมสวนดอก หนึ่งสัง 1,000 บาท คุณอำไพ ธนัญชัย คุณนิพา คนโต บ้านเทิมสวนดอก หนึ่งสัง 1,000 บาท แม่เพ็ญพร ชัยเกต บ้านสวนดอกใต้ หนึ่งสัง 1,000 บาท แม่ทัศนี ชัยเกต สวนดอกใต้ หนึ่งสัง 1,000 บาท แม่อำนวย ทองชัย บ้านสวนดอกใต้ หนึ่งสัง 1,000 บาท แล้วก็คุณบุญทอง คุณศรีจันทร์ สุภมั่งมี ร้านบุญสริ หนึ่งสัง 1,000 บาท คุณโยมวีณา พงษ์อมรพรหม ห้างหุ้นส่วนจำกัดโชคยิ่งเจริญ สองสัง 2,000 บาท แล้วก็ตั้งโรงทานกาแฟร้อน ขนมตวยนะ นายประนพ สุทธเสนา อุทิศส่วนกุศลหื้อพระเจ้าฝาง หนึ่งสัง 1,000 บาท นางสายใจ๋ ห่านตระกูล อุทิศหื้อแก่ดวงวิญญาณพระนางสามผิว หนึ่งสัง 1,000 บาท ชมรมผู้ปฏิบัติธรรมประจำวันเสาร์ หนึ่งสัง 1,000 บาท นายจักรพันธ์ นางสาวนี การะเกต ร้านลาบสวนดอก หนึ่งสัง 1,000 บาท แม่คำน้อย สุปัญญา พร้อมด้วยครอบครัว บ้านสวนดอก หนึ่งสัง 1,000 บาท แม่จันทา เหลืองสุวรรณ พร้อมด้วยครอบครัว สวนดอก หนึ่งสัง 1,000 บาท แม่อุ่นเรือน สุพรรณ บ้านสวนดอก หนึ่งสัง 1,000 บาท นางสาววาสนา บุญเป็ง อันนี้เป๋นลูกสาวของป้ออาจ๋ารย์ หนึ่งสัง 1,000 บาท แล้วก็ติดต๋ามมาโดยเจ้าภาพโต๊ะจีนถวายภัตตาหารเพลแด่พระภิกษุสงฆ์ มีป้อหลวงสีมา แม่จันสม ยอดแก้วเหลือง บ้านสันต้นมื้อ สองโต๊ะ 2,000 บาท ป้อแก่น ทาเป็ง บ้านหัวฝาย หนึ่งโต๊ะ 1,000 บาท คุณกนกพิชชัยนา ร้านนานาพันธ์ ร้านสองปี้น้องสันทราย หนึ่งสัง 1,000 บาท แม่เพ็ญพร ชัยเกต สวนดอกใต้ หนึ่งสัง 1,000 บาท คุณโยมวีณา พงษ์อมรพรหม ห้างหุ้นส่วนจำกัดโชคยิ่งเจริญ หนึ่งโต๊ะ 1,000 บาท นางอำภา นันตา พร้อมด้วยครอบครัว อุทิศหื้อแก่ป้อสิงห์ แม่สุข นันตา นางจันทร์ศรี นันตา นึ่งโต๊ะ 1,000 บาท ชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ นึ่งโต๊ะ 1,000 บาท นายสมชาย นางเกษริน บ้านเด่นชัย ม่อนปิน นึ่งสัง 1,000 บาท โอ้ โต๊ะจีนก็ยังบ่ครบเตื้อเน่อญาติโยม ก็ใผมีจิตเจตนาใค่ฮ่วมกิ๋นฮ่วมตานก็เชิญชวนเน่อ วันฮือนี่แหละเป๋นงานประเพณีเดือน 9 เหนือแรม 8 ค่ำของวัดพระบาทอุดมน้ำบ่อสวา ขออนุโมทนาสาธุญาติโยมท่านผู้ฟังตังหลายตี้ได้ร่วมกิ๋น ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะ